바이크 왜 타세요? 그냥 어떻게 하다 보니까 타게 됐어요. 어렸을 때부터 자연스럽게. 자기소개 한 번만 부탁드리겠습니다. 안녕하세요. 이윤호라고 하고요. 바이크 관련 브랜드 조그맣게 지금 운영하고 있습니다. 타고 계신 바이크 기종 한 번만 말씀해 주실 수 있어요? 기종이라고 하기 딱히 어려운 게 그냥 커스텀 바이크 초퍼를 기반으로 해서 만든 거고요. 그냥 크게 뭐가 없습니다. 예. 현재 바이크를 선택하신 이유가 있으실까요? 이것도 엄청 운이 좋게 제가 구하게 됐는데 그냥 딱 보고 이거는 사고 싶다라는 생각이 들어서 사게 되었어요. 현재 바이크에서 가장 좀 매력 있는 부분이 있을까요? 제가 제일 좋아하는 부분은 이쪽 엔진하고 이 캐브레터 이 부분 가장 마음에 들어요. 바이크를 타면서 좀 가장 애정하는 액세서리 있으실까요? 아무래도 모자인 것 같아요. 모자 아니면 헬멧 정도? 헬멧은 저 거의 이거 하나만 쓰고 다녀가지고. 네, 인터뷰 응해주셔서 감사합니다. 아니요, 방금